బిగ్ బాస్ హౌస్ నుంచి లాస్య గారు ఇంటికి వచ్చిన తర్వాత వాళ్ళ హస్బెండ్ మంజునాథ్ లాస్య బిగ్ బాస్ హౌస్లో ఎలా ఉన్నిందో, ఎలా బిహేవ్ చేస్తూ ఉన్నిందో అదర్ కంటెస్టెంట్స్తో, ఇంకా తను లోన్లీగా ఫీల్ అయిందా, ఎలా ఉన్నింది, లోపల ఎలా జరిగినాయి ఈ విషయాలు అవన్నీ తెలుసుకోవాలని చాలా క్యూరియస్తో తను ప్రొఫెషనల్గా ఒక ఇంటర్వ్యూ చేశాడనమాట. ఈ ఇంటర్వ్యూలో మంజునాథ్ గారు తనకున్న డౌట్స్ అన్నీ తీర్చేసుకున్నారనమాట. అయితే బిగ్ బాస్ హౌస్లోకి ఎంటర్ అయిన తర్వాత లాస్యాకి నోయల్ తప్ప మరెవరు అంత క్లోజ్గా తెలిసిన వాళ్ళు లేరంటూ చెప్పుకొచ్చింది లాస్య. అయితే తర్వాత అందరూ క్లోజ్ అయ్యారని, అక్క అక్క అంటూ చాలా ఫ్రెండ్లీగా చాలా క్లోజ్ అయ్యారని చెప్పుకొచ్చింది లాస్య. అయితే తను చాలా లోన్లీగా ఫీల్ అయ్యేదని, అయితే ఇంట్లో వాళ్ళు ఏం చేస్తున్నారనో జున్ను కోసమో అలా అంతా ఆలోచించేదని, పొద్దున్నే జున్ను ఏం చేసేవాడు, తిన్నాడా, పడుకున్నాడా, ఈ టైంలో ఏం చేసేవాడు అని బాగా ఆలోచించేదంట. అయితే మంజునాథ్ గురించి కూడా ఆలోచించేదంట. తను టైంకి రెంట్ కడుతున్నాడా లేదా, లేకపోతే ఇంట్లో రెస్పాన్సిబుల్గా ఉంటున్నాడా లేదా అని ఆలోచిస్తూ ఉండేదంట. ఎందుకంటే ఇంటి రెస్పాన్సిబిలిటీస్ అన్నీ లాస్య గారే చూసుకునేవారంట. అయితే మంజునాథ్ అలా ఉండకపోయేవాడు. సో అవన్నీ ఆలోచిస్తూ బిగ్ బాస్ హౌస్లో లోన్లీగా ఫీల్ అయ్యేదంట. తర్వాత అంతా నార్మల్ అయిపోయిందని, ఇన్ఫ్యాక్ట్ చెప్పాలి అంటే బయట ఉన్న వాళ్ళందరికంటే లోపల ఉన్న మేమే చాలా హ్యాపీగా ఉన్నాము. ఎందుకంటే మాస్కులు లేకుండా హ్యాపీగా తిరిగే, బయట ఏం జరుగుతుందో తెలియకుండా హ్యాపీగా ఉన్నాము అని చెప్పుకొచ్చింది లాస్య. అయితే దత్తత ఎవరిని తీసుకుంటారు అని అడిగినప్పుడు సోహెల్ని తీసుకుంటాను అని లాస్య చెప్పారనమాట. మంజు గారు ఎందుకు అని అడిగినప్పుడు సోహెల్కి ఎంత త్వరగా కోపం వస్తుందో అంతే త్వరగా పోతుందని, తను చాలా మంచి అబ్బాయి అని, అక్క అక్క అంటూ ఎప్పుడు తన చుట్టే తిరిగేవాడని, ఎప్పుడు బాధ వచ్చినా కూడా తనతో షేర్ చేసుకునేవాడని చెప్పుకొచ్చింది లాస్య. అయితే చాలా కూల్ పర్సన్ ఎవరు హౌస్లో అని అడిగినప్పుడు అభిని గురించి చెప్పిందనమాట. అభి వచ్చి హాట్ వాటర్ తాగుతూ చాలా చిల్ అవుతాడు అని చెప్పుకొచ్చిందనమాట లాస్య. అయితే స్ట్రాంగ్ కంటెస్టెంట్ ఎవరు అని అడిగినప్పుడు హారిక గురించి చెప్పిందనమాట. ఎందుకు అని అడిగినప్పుడు తను 8 టైమ్స్ కెప్టెన్సీ పోటీదారురాలిగా అర్హురాలైంది. ఏమాత్రము తను నెగిటివ్ ఫీలింగ్ పెట్టుకోకుండా పాజిటివ్ వేతోనే ఆడుతూ వచ్చింది టాస్క్లు, లాస్ట్కి ఇలా కెప్టెన్ అయ్యింది అని చెప్పుకొచ్చిందంట లాస్య. హారిక అంటే చూడ్డానికి చిన్న అమ్మాయే కానీ చాలా గట్టి పిల్ల అని చెప్పుకొచ్చిందనమాట లాస్య. అలాగే అదర్ కంటెస్టెంట్స్ కూడా చాలా సపోర్ట్ చేసేవాళ్ళని, చాలా కలిసిమెలిసి ఉండేవాళ్ళని చెప్పుకొచ్చింది లాస్య. అయితే బిగ్ బాస్ హౌస్లో చాలా ట్విస్టులు ఉంటాయని, జరిగిన విషయాలు కూడా కొన్ని బయటికి రాలేదని చెప్పుకొచ్చింది లాస్య. కానీ ఇలా వచ్చేయడం వల్ల నేను ఏమీ ఏడవలేదు అని అందరూ అంటున్నారు. కానీ నేను ఎందుకు ఏడవాలి, ఫ్యామిలీనే నా ఎమోషనల్ పార్ట్. నేను ఫ్యామిలీ ఇంట్లో వాళ్ళు ఏమన్నా అంటే ఫీల్ అవుతాను, కానీ బయట వాళ్ళు ఏమన్నా అన్నా కూడా నేను ఫీల్ అవ్వను. ఎందుకంటే ఇన్ని ఇయర్స్ నుంచి చాలా బాధలు భరించాను, ఎలా ఉండాలి అనేది నేర్చుకున్నాను, చాలా స్ట్రాంగ్ అయ్యాను అని చెప్పుకొచ్చింది లాస్య. నాకైతే లాస్య గారు జెన్యూన్గానే ఆన్సర్ ఇచ్చారనిపిస్తుంది. మీకేమనిపిస్తుందో కమెంట్ బాక్స్లో కమెంట్ చేయండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.